అందరికీ నమస్కారం. మనకి సీజనల్ ఋతువు మారుతున్న సమయంలో మన వాళ్ళకి దగ్గు, జలుబు, జ్వరాలు ఇవి సాధారణంగా వస్తూ ఉంటాయి. అయితే ఈ సమస్యలకి మన చిన్నపిల్లలకి అయితే మనమైతే మందులు మామూలుగా తీసుకుంటూ ఉంటాం. అయితే చిన్నపిల్లలకి ఏ విధంగా మనం వాళ్ళ ఇష్టపూర్వకంగా ఇవ్వగలుగుతాం ఔషధాన్ని అని మనం చూసుకున్నట్లయితే మన పూర్వకాలంలో క్యాండీస్ లాగా చేస్తూ ఇస్తారు. అంటే జీడి లాగా చేసి తయారు చేసి ఇస్తూ ఉంటారు క్యాండీస్ పద్ధతిలో. అది ఏ విధంగా తయారు చేసుకోవాలో ఇప్పుడు మీకు చేసి చూపిస్తాను. ముందుగా మనం శుభ్రపరచుకున్నటువంటి అల్లం తీసుకోవాలి. అల్లం ఇట్లా పైన శుభ్రంగా పొట్టు తీసేసి కడిగేసి పొట్టు తీసేసి చిన్న చిన్న ముక్కలుగా మామూలుగా పూర్వకాలంలో అయితే అల్లము తేనె ఇట్లా బాగా మగ్గపెట్టి కొన్ని రోజులు 41 రోజు తర్వాత తీసుకుంటూ ఉంటారు. అదొక పద్ధతి. ఇదేమో బెల్లంతో మనం క్యాండీస్ తయారు చేసుకోవచ్చు. చిన్నపిల్లలు బాగా ఇష్టంగా తింటూ ఉంటారు. చక్కగా తినడానికి బాగా ఇష్టంగా ఉంటుంది. ఇది చక్కగా బాగా ఇష్టం. మనం ఇంతకుముందు జీడీలు తినేవాళ్ళం కదా చిన్నప్పుడు. ఆ విధంగా ఇట్లా ముక్కలు చేసుకుని అల్లం ముక్కలు తీసుకోవాలి. తర్వాత తులసి, ఇందులో తులసి ఫ్యామిలీలో ఇది లవంగ తులసి. అంటే ఈ ఫ్లేవర్ అంతా కూడా లవంగం తిన్నంత స్మెల్ కానీ ఆ టేస్ట్ కానీ అది ఉంటుంది తులసిలో. ఇవి కూడా మనం చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. ముందుగా కడుక్కోవాలి శుభ్రంగా, ఆకుని కట్ చేసి మొత్తం వేసేయచ్చు. ఇది వచ్చేసి మెంటు తులసి. ఇది మనకి గొంతులో చల్లనిగా, ఇది నోట్లో వేసుకోగానే చల్లగా ఇట్లా మొత్తం గొంతు కూడా శ్వాస అంతా క్లియర్ అయిపోతూ ఉంటుంది. ఇది మెంటు తులసి. ఇది చాలా కూల్గా మనకి అందిస్తూ ఉంటుంది. ఇట్లా మనం ఆ స్వీట్ ఏదైతే ఇప్పుడు మనం తయారు చేయబోతున్నామో అది తీసుకున్న కొద్దీ మనకి గొంతులో చల్లగా కూల్గా చాలా చక్కగా బాగా ఉపయోగపడుతుంది. ఇది మనకు తెలుసు కదండి, తులసి యాంటీ ఇన్ఫ్లమేటరీ అండ్ ఇమ్యూనిటీ బూస్టర్గా పనిచేస్తుంది. అన్ని రకాల ఇన్ఫెక్షన్ పోగొడుతుంది. అల్లం డైజెస్టివ్ సమస్యలు ఇవన్నీ కూడా తగ్గిస్తుంది. వీటితో పాటు మనం ఇప్పుడు లవంగాలు కూడా కొన్ని ఒక 2-3 వేసుకుందాం. అదేవిధంగా పసుపు కూడా యాడ్ చేసుకుందాం. దగ్గు కంటే గుర్తొచ్చే ఇవే కదా, అందుకోసం ఇవన్నీ కూడా యాడ్ చేస్తున్నాం. ముందుగా మనం ఈ యొక్క మెంటు తులసి, తర్వాత కోసుకున్నటువంటి అల్లం ముక్కలు, తర్వాత ఈ తులసి ఆకులు. మీకు మీ ఇంటి దగ్గర తులసి మా దగ్గర ఉంది కాబట్టి వేస్తున్నాము. మీరు ఇంటి దగ్గర తులసి వేసుకోవచ్చు, ఏది ఉంటే అది వాడుకోవచ్చు. ఇట్లా తీసుకొని దీంట్లో మనం చక్కగా వాటర్ సరిపడినంత వాటర్ వేసేసుకోవాలి. కషాయం తీయాలి ఫస్ట్. ఇట్లా వాటర్ వేసేసి కషాయం తీసుకుంటాం. చక్కగా పొయ్యి మీద పెట్టుకొని కషాయం చక్కగా పొయ్యి మీద పెట్టుకొని బాగా మసిలినాక మనం దీన్ని 1/4 వాటర్ ఎంతైతే పోసామో ఆ వాటర్కి ఒక గ్లాస్ 4 గ్లాసులు వాటర్ పోసాం అనుకోండి, 1 గ్లాస్ వాటర్ అయ్యే వరకు మరిగించాలి. ఆ 1 గ్లాసు మా కషాయాన్ని తర్వాత ఏం చేయాలో చూద్దాం. ఇలా బాగా మరుగుతున్నప్పుడు మనం ఇంతకు రెడీ చేసుకున్నటువంటి పసుపు ఏదైతే ఉందో ఆ పసుపు చిటికెడేద్దాం. ఇంత పసుపు, తర్వాత కొన్ని లవంగాలు, 10 లవంగాలు ఇట్లా వేస్తే మరుగుతున్న టైంలో చూడండి ఫ్లేవర్ ఎంత మంచి సువాసన వస్తుందో. ఈ మెంటు తులసి వేస్తాం కదా, దీని ఆవిరి పట్టుకున్నా కూడా మీకు కఫాలన్నీ కూడా పోతాయి. ఎప్పటి నుంచో పెరిగిపోయినటువంటి కఫం, ఇట్లా నాజులు అసలు ఊపిరి తీసుకోవడానికి ఇబ్బందిగా ఉందంటే మనం మామూలుగా అయితే కర్పూరం అది వేసి వాసన చూస్తారు పసుపు వేసి. ఇప్పుడు దీంట్లో మెంటు తులసి అనే ఒక ప్లాంట్ మన ఇంట్లో ఉంటే చక్కగా దగ్గు, జలుబు, జ్వరాలకి అన్నిటికి కూడా ఇది కషాయ పద్ధతి పని తాగొచ్చు. మనం ఇప్పుడు పిల్లలకంటే ఇష్టంగా తినేటువంటి క్యాండీస్ రూపంలో చేస్తున్నాం, కానీ ఇప్పుడు ఈ కషాయాన్ని కూడా మనం తీసుకోవచ్చు. ఎక్కువ క్వాంటిటీ లేకుండా ఒక 10 ml 15 ml వరకు మనం డైలీ వాడుకోవచ్చు. ఈ కషాయాన్ని చక్కగా పనిచేస్తాయి. డైజెషన్ సమస్యలు కానీ, ఇమ్యూనిటీ బూస్టప్ కానీ అన్ని విధాలుగా బ్యాక్టీరియల్ పైన ఫైట్ చేస్తుంది. పసుపు ఉంది, అల్లం ఉంది, తులసి ఉంది. చూడండి కూలింగ్ పర్పస్ కోసం మెంతాల్, దీంట్లో మెంట్ తులసి అంటే మెంతాల్ మనం దొరుకుతాయి మార్కెట్లో. దీని ద్వారా తయారు చేస్తారు. మెంట్ తులసి అనే చెట్టు ఏదైతే ఉందో దాని నుంచి కషాయం 1 గ్లాస్ వరకు వచ్చే వరకు మరగబెట్టుకుంటూనే ఉండాలి. ఇది ఇలా చక్కగా దగ్గరికి వస్తుంది. ఇలా మసలు పెడితే మొత్తం మరిగి దీంట్లో ఉన్న ఎక్స్ట్రాక్ట్ అంతా ఈ వాటర్లోకి రావాలి.
ఆ విధంగా మరగబెట్టాలి. చక్కగా మరిగింది. ఇప్పుడు దీన్ని ఈ కషాయాన్ని వడగట్టుకుందాం. ఒక గ్లాస్ అయ్యేంత అయినాక వడగట్టుకుందాం. ఇలా మనకి కషాయం తయారైపోయినాక పొయ్యి కట్టేసుకొని ఒకటి ఏర్పాటు చేసుకోవాలి. ఇట్లా సెటప్ మంచి ఒక గ్లాసు కషాయం, 4 గ్లాసులు వాటర్, ఒక గ్లాస్ కషాయం వచ్చేంత వరకు ఏర్పాటు చేసుకోవాలి. ఇప్పుడు దీన్ని ఇట్లా బాగా మసిలి పెట్టినాక చక్కగా ఇట్లా వడగట్టుకోవాలి. ఒక గ్లాస్ అంతా దీంట్లో ఉన్న ఎక్స్ట్రాక్ట్ అంతా కూడా దీంట్లోకి వచ్చేస్తుంది. ఇప్పుడు ఈ గ్లాస్ కషాయానికి మళ్ళీ ఇట్లా గిన్నెలో వేసేసుకొని ఒక మంచి ఫ్రెష్ గిన్నె తీసుకోవాలి. తర్వాత మన దగ్గర ఉన్నటువంటి ఆయుర్ జాంగ్రీ మిక్సర్, అంటే దీంట్లో పటిక బెల్లం, తాటి బెల్లం, అదేవిధంగా తాటి కలకండ ఇవన్నీ కూడా ఉంటాయి. ఈ మూడింటి మిశ్రమాన్ని పాత బెల్లంతో కూడుకున్నటువంటిది. ఇది మనకి వాతాన్ని, కఫాన్ని, అదేవిధంగా పిత్తాన్ని మూడింటిని కూడా కంట్రోల్ చేసే శక్తి ఈ తాటి బెల్లానికి కానీ, ఈ తాటి కలకండకి కానీ, అదేవిధంగా పాత బెల్లానికి కానీ ఉంది. పటిక బెల్లం కూడా ఉంటుంది దీంట్లో. దీన్ని ఒక 1/2 కిలో వరకు ఈ కషాయంలో వేసేసుకుందాం. చక్కగా ఒక గ్లాసు ఏదైతే మనం ముందుగా రెడీ చేసుకున్నటువంటి కషాయం ఉందో ఆ కషాయం ఒక గ్లాసు, మనం ఈ తాటి బెల్లం, పటిక బెల్లం, పాత బెల్లం, అదేవిధంగా తాటి కలకండ ఏదైతే ఉందో ఈ 4 రకాల మిశ్రమాలు ఏదైతే ఉన్నాయో అది ఒక 1/2 కిలో రెడీ అయిపోయినాక చక్కగా ఇప్పుడు తిప్పుతూ ఉండాలి. తిప్పుతుంటే బాగా దగ్గరికి వస్తుంది. ఇట్లా సిమ్లో పెట్టుకొని ఈ మిశ్రమాన్ని తిప్పుతూ ఉండాలి. తిప్పుతూ ఉంటే మనకి బాగా పాకానికి వస్తుంది. జీడి పాకం అంటాం. అంటే మన చిన్నప్పుడు నూజివీళ్ళు ఇవి తినేవాళ్ళం కదా, ఈ నువ్వులు వేసుకొని చేస్తూ ఉండేవాళ్ళు. ఆ పాకం వచ్చిన వరకు మసాలా పెడుతూనే ఉండాలి. కొంత సమయం పడుతుంది, ఒక 20 నిమిషాలకి. ఇట్లా రెడీ అయినటువంటి పాకం బాగా దగ్గరకు వచ్చింది. ఈ పాకాన్ని టెస్ట్ ఏంటంటే ఇలా తీసుకొని ఈ నీళ్ళల్లో ఇలా వేస్తే అట్లా మనకు వెంటనే గడ్డ కట్టుతుంది. నీళ్ళల్లో వేయంగానే ఇట్లా గడ్డ అయిపోతుంది. చూసారుగా ఇలా గడ్డ అయిందో. ఇలా రాగానే మనం కొంచెం అట్లా స్లిమ్లో పెట్టేసుకొని ఉన్నాం కదా, ఇట్లా ఒక ప్లేట్ తీసుకొని దీంట్లో మనం పటిక బెల్లం యొక్క పౌడర్ని ఇట్లా సన్నగా గ్రైండ్ చేసుకోవాలి. అడుగుకి పల్చగా చేయాలి. పల్చగా చేసుకొని మనకి ఇప్పుడు ఈ పాకం వచ్చింది కదా, చక్కగా పాకం వచ్చింది. ఈ పాకాన్ని మనం వడియాల్లాగా పెట్టుకోవటమే. ఈ గంట కొంచెం కారుతుంది, సపోర్ట్ చేస్తలేదు. మనకు నచ్చినట్టుగా వీటికైతే మౌల్డ్స్ దొరుకుతాయి బయట, క్యాండీస్ మౌల్డ్స్ అని. వాటిలో అయితే మీకు నచ్చిన డిజైన్, పిల్లలకి ఏ విధమైనటువంటి డిజైన్ ఉంటుందో ఆ విధమైనటువంటి డిజైన్ మనం చేసుకోవచ్చు. మామూలుగా అయితే ఇట్లా ఒక బట్ట పైన అయినా చేసుకోవచ్చు. నేను ఇట్లా ప్లేట్లో తీసుకొని చేస్తున్నాను. ఇవి ఆరిన తర్వాత చక్కగా తినేయటమే. దీంట్లోనే మీరు బలానికి కూడా యాడ్ చేసుకోవాలంటే డైలీ ఇచ్చే విధంగా నువ్వులు చల్లి ఉండల్లాగా కూడా చేసుకోవచ్చు, చెక్కలాగా కూడా చేసుకొని కట్ చేసుకోవచ్చు. మన ఇష్టం. ఇక ఈ పాకం వచ్చింది అంటే మన ఇష్టమైన రీతిలో మనం దీన్ని ప్రిపరేషన్ చేసుకోవచ్చు. ఈ విధంగా తయారు చేసుకుంటే చక్కగా దారిన తర్వాత మంచి క్యాండీస్ మనకి తినే విధంగా వస్తాయి. గట్టిపడుతుంది అంతా కూడా. ఇలా తయారైనటువంటి క్యాండీస్ని ఒక 1 నిమిషం పక్కన పెట్టుకుంటే చాలు, చక్కగా ఇట్లా కదిలొస్తాయి మనకి. క్యాండీస్ లేసి వస్తాయి బాగా ఎండిపోయినట్టుగా. వీటిని మనం చక్కగా మంచి నోట్లో వేసుకొని సప్పరిస్తుంటే తీయగా, కారంగా, వగరగా రకరకాల టేస్టులతోటి గొంతంతా కూడా క్లియర్ చేస్తూ మీకు దగ్గు, జలుబు, అదేవిధంగా జ్వరము కూడుకున్నటువంటి పిల్లలకి ఈ క్యాండీస్ చేసిస్తే చాలా ఇష్టంగా తింటారండి. చూశారు కదా, ఇంకెందుకు ఆలస్యం? మీ ఇంట్లో మీ పిల్లలకి ఆరోగ్యాన్ని ఇచ్చే క్యాండీస్ని తయారు చేసి మీరే స్వయంగా తయారు చేసి ఇచ్చినట్లయితే మీ పిల్లల భవిష్యత్తు మీ చేతిలో ఉన్నట్టే. నమస్కారం.